తప్పించుకొని వెళ్ళిపోయింది బాలకామరాతి. దేవుడు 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 భగవంతుని కన్నీరు వలికే కన్నీరు వదరాయ కారణ కన్నీరు కారవరాయ శిథిల కన్నీరు శివలంగనాల కోట మీద పడుతున్నది. అదిగో గంగమ్మ శిరమున గౌరమ్మ శంకర వైశాక్షి నందపాన భూషణ దేవసంగమయ్య మల్లెపూల వర్షమైపోతేనా గనగన గంట కొట్టిండు శంకరుడు. బొమ్మలు ఎప్పుడైతే ఒకవేళ గంట పట్టిందో ఎవరు రావద్దు వెళ్ళడం నా తపసు భంగం చేశానని ఎవరు నా తపసు భంగం చేసి కానీ భగవంతుడు మీరే పుట్టడు కోపంతో సత్రాయి పంట తీసుకొని నెత్తిలేస్తా. ఎవరు నీవు ఎవరయ్యా కన్నీరు పెడుతున్నావు? నీ పేరే పెట్టి నీ ఊరు ఎక్కడ? దాన్ని చూసిండు దేవుడు తండ్రి మీద పడ్డాడమ్మా వీరయ్యో తండ్రి మీద పడ్డాడమ్మా వీరయ్యా నాయన సంగమయ్యా సంగమయ్యో సూరమ్మ గర్భం అంటూ నేను పుట్టనన్నా పుట్టవాణి చెప్పినావు మా నాయన సూరమ్మ గర్భం అంటూ పుట్టువాణి అన్నావు నేను పుట్టనాయన ఒకవేళ కట్టిలో మందు నేనన్నా నాయన సంగమయ్యా నీకు ఆపదొస్తే కొడుకా వీరయ్యా పలువురాని మోపడి తట్టుకున్న తోడా మొదలై నిలుస్తున్నాను. ఒకవేళ నా మేనమామల ఆరుడు వాడు పంకన్న పాపగారి పుంజన కులద్రోహి వాడు అయ్యబట్టి నా తల్లిదండ్రులు ధర్మ సమారైపాయగా రామ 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 పగల తీరాలని ఇవాళ బాయ కామరాత్రి బాయి కాడ దొరికించుకొని పెళ్లి చేసుకున్నామంటే ఆడిని ఒకవేళ కామరాత్రి అరిచేతుల బెల్లం పెట్టి మోసేత తాగించి నన్ను మోసం చేసి వెళ్ళిపోయినాయినా నేనేం చేతులయ్యా సంగమయ్యో నేనెన్నబోతునయ్యా సంగమయ్యా చేతికి సిక్కిన వస్తువులు గారు వదిలిపెట్టుకుంటున్నాడు బాధపడుతున్నవా కొడుకో చేతికి సిక్కిన చిలకర వదిలిపెట్టుకున్నానని బాధపడుతున్నవా కొడుకా వీరయ్య? అటువంటి కనుకనే ముత్తగా దాటడానికి 300 వేషాలు కట్టాలి, పగడప దాటడానికి 12 వేషాలు కట్టాలి. కొడుకా పిల్ల నీకు దొరకాలంటే ఏదన్నా ఒక వేషం కట్టుకోవాలి కుమారా. కోసం 300 వేషాలు కట్టాలి నన్ను పగడబందాడు కోసం 12 వేషాలు కట్టాలి నన్ను ఒకవేళ రాజకొండ పట్టణం కావరాలు తెలుసుకోమంటున్నాడు. వీరయ్య వీరయ్య వీరయ్యో అన్నాడు కామరాజుని నేను తీసుకొచ్చిన వాడిని కావాలన్నాడు. పక్కున పట్టాడు భగవంతుడు వీరయ్య అడ్డాలి నీళ్ళు దేవుడు కట్టే దేవుడు
ఇది ఏ వేషము జంగ వేషమా ఇది జంగ వేషం ఈ వేషం బాగానే ఉన్నది వేషం దగ్గర ఏమన్నా పాటలు నా కొడుక వేషం బాగున్నది వేషం దగ్గర మనిషి ఉన్నావు మనిషి దగ్గర పాడవాడు అంటవా భగవంతుడు వీరి జంగ వేషం కట్టిండు జంగముల పాటలు పాడతానని లక్ష్మమ్మ తల్లి బంగారు బిడ్డ లక్ష్మమ్మ